사무장 따라다니니까 그죠? 이거 담장이에요. 사무장이요. 저기 차가워니까 야, 이거는 그냥 항상 한번 말하고 나가 빨리. 먼저 나가라 빨리. 야, 너는 나가라 그랬잖아요. 야, 빨리 오라 빨리. 야, 이게 동작이 우리 이게. 이런 따라가는 거 가라. 야, 인조만 많이 가라. 나 따라가잖아. 그거에서 그때 해결 못해준 좀 조금 벌어먹었다고 나선 거 썰느라고 데릴까 그것도 뒷땅에서도 막 벌어먹게